Please like, share and subscribe our channel for more videos. మళ్ళీ ఆగిపోయినటువంటి దుమ్మగూడాన్ని సీతారామ ప్రాజెక్టుగా నామకరణం చేసి 10 లక్షల ఎకరాలకి నీళ్లు ఇచ్చేటటువంటి అవకాశాన్ని తీసుకోవాలని చెప్పి ముఖ్యమంత్రి గారి ఆకాంక్ష మేరకు నేను టీఆర్ఎస్లో జాయిన్ అవటం 15,000 కోట్ల రూపాయలతోటి సీతారామ ప్రాజెక్టు తీసుకురావటం. నా కోరిక ఏకైక కోరిక, గోదావరి నీళ్లు పాలేరుకు రావాలి. మీకు కృష్ణా నీళ్ళు వచ్చినా రాకపోయినా, నాగార్జున సాగర్ నీళ్ళు వచ్చినా రాకపోయినా, ఆకేరులో నీళ్లు రాకపోయినా, మునేరులో రాకపోయినా, పాలేరులో రాకపోయినా, గోదావరి జలాలతోటి మీ భూములు పసిడి పంటలు పండించాలనేది నా ఏకైక కోరిక అని చెప్పి సందర్భంగా ఆ కోరిక కోసం ముఖ్యమంత్రి గారు నన్ను పిలిచే అవకాశం ఇచ్చారు. దానికి అనుగుణంగానే జిల్లాలో సుమారు 45,000 కోట్ల రూపాయలు గత 4 సంవత్సరాలు నేను పదవీ కాలంలో ఉన్న 3 సంవత్సరాల్లో తీసుకొచ్చాం. ఆ రోజు కరెంటు కష్టాలు మీకు తెలుసు. కష్టాలు తీర్చడం కోసం భద్రాద్రి పవర్ ప్లాంట్ని, అదేవిధంగా టీటీపీఎస్ విస్తరణని చేపట్టి సుమారు 3,000-4,000 కోట్లతోటి వాటిని పూర్తి చేసుకున్నాం. ఇప్పుడు కరెంటుకి మనకి ఇబ్బంది లేదు. అదేవిధంగా మెట్ట ప్రాంతాలైనటువంటి కూసుమంచి, ఖమ్మం రూరల్, అదేవిధంగా తిరుమలాయపాలెం మండలాలకి కరువు కాటకాలకి నిలయమవుతుంది. అటు ఆకేరు నది పారుస్తుంది, ఇటు మునేరు నది పొరిగిపోతుంది, ఇటు పాలేరు నదులు పొరులుతాయి. కానీ మధ్యలో ఉన్నటువంటి ఈ జీవగడ్డకి నీరు రాదు. అందుకని అన్ని నదుల మీద చెక్ డ్యాములు తీసుకున్నాం. ముందు చెక్ డ్యాముల ద్వారా భూగర్భ జలాలు పెంచాలని, తద్వారా మీ వ్యవసాయాలు సుభిక్షంగా ఉండి మీ మోములో చిరునవ్వు చూసి మీ కుటుంబాలు సంతోషంగా ఉండాలనే కోరికతోటి చేశాను. దాని తర్వాత భక్త రామదాసుని తీసుకొచ్చి అది శాశ్వతంగా ఉండకపోయినా పాలేరుకి గోదావరి నీళ్ళు వచ్చేదాకా రైతులు బాధపడకూడదనే ఉద్దేశంతో ముఖ్యమంత్రి గారిని అడిగి భక్త రామదాసు తీసుకొచ్చారు. ఇప్పుడు అన్ని నియోజకవర్గాల కంటే తెలంగాణ రాష్ట్రంలో కూడా ఎక్కువ ఎకరాలకి నీటి సౌకర్యం ఉన్నటువంటి ఏకైక నియోజకవర్గం పాలేరు అని చెప్పి కూడా మీకు ఈ సందర్భంగా మనం చెప్తాం. పాలేరు పాతకాలం కింద 25,000 ఎకరాలు ఉంది. అదేవిధంగా నాగార్జున సాగర్ ఏరియా కింద సాగర్ రాకపోయినా పండటానికి అవకాశం తీసుకున్నాం. అదేవిధంగా 70,000 ఎకరాలు ఇప్పుడు భక్త రామదాస్ కింద తీసుకున్నాం. రేపు సీతారామ కూడా వస్తే 2.5 లక్షల ఎకరాలు మీ యొక్క పాలేరు నియోజకవర్గంలోనే సాగు అయ్యే అవకాశం ఉంది. కాబట్టి ఇప్పటికి అట్టి సాగు చేయాలనే ఉద్దేశంతో పాలేరు బ్యాక్ వాటర్స్ని భక్త మాకు పొలాలన్నీ బురదైపోతున్నాయి, మేము పొలాలు కోసుకోవాలని చెప్పే పరిస్థితికి వచ్చారు. ఆ రకంగా బోరు వేయకుండానే నీళ్లు పాత బోర్లలోంచి పొర్లిపోయే అవకాశం వచ్చింది. నాకు నా జన్మకి ధన్యమని చెప్పి కూడా మీకు ఈ సందర్భంగా మనం అంతకంటే నేను ఎక్కువేం కోరుకోలేదు. 40 సంవత్సరాల నా రాజకీయ చరిత్రలో కేవలం రైతుల ఆనందం చూడాలి, ప్రజలు పేద యొక్క కష్టాలు తీర్చాలి, అందరికీ సౌకర్యాలు ఇవ్వాలని ఏకైక కోరికతోటి రాజకీయాల్లో చేశాను తప్ప వేరే రకమైనటువంటి కారణాలు నాకు లేవు. అది ఎన్టీ రామారావు గారు ఇచ్చినటువంటి ఘనత అని చెప్పి కూడా మీకు ఈ సందర్భంగా కాబట్టి ఈ నిర్ణయానికి మీరే పిలిచి ఆ మహానుభావుడికి దండేపిచ్చి ఆయన సాక్షిగా ఈసారి మిమ్మల్ని గెలిపిస్తామని చెప్పినప్పుడు నాకు వేరే మార్గం లేదు, తప్పకుండా మీ ముందు ఉంటానని చెప్పి కూడా వెలిగింది. కాబట్టి మీరందరూ ఓకే చేశారు కాబట్టి అందరికీ ధన్యవాదాలు తెలియజేస్తా. ఈ కార్యక్రమం నిర్వహించినటువంటి ప్లీజ్ లైక్, షేర్ and subscribe our channel for more videos.